সিলেট লন্ডন অইব। ইখান আপনারা হকলেউ জানইন যে সিলেট 2 নম্বর লন্ডন। দেশ বিদেশ যে যেখানো আছইন, সবেউ ই বিষয়টা কইন এবং আমরার সিলেটে পৃথিবীর 2 নম্বর লন্ডন হিসাবে অনেকে জানইন, কারণ লন্ডন প্রবাসী বেশি এবং সিলেটর মানুষ প্রবাসও বেশি বাংলাদেশর মাঝে। এর লাগি সিলেটর অনেক সুনাম আছে। আমরা আজকে যেটা দেখাইরাম, সিলেটর সিটি কর্পোরেশনর ভিতরে মূল প্রাণকেন্দ্র জিন্দাবাজার। সুমন আহমেদ, হ্যালো, সালাম brother, thank you. ওয়ালাইকুম সালাম। সুমন ভাই, শেয়ার করবা। আমরার অনেক ভাইসাব অকল, তারা প্রবাসো আছইন, তারা দেখতা চাইন, জানতা চাইন, বুঝতা চাইন। আমরার সিলেটর ম্যাগাজিন টিভি থাকি সিলেট নগরীর দৃশ্য, সিলেটর বর্তমান অবস্থা এবং পরিস্থিতি কিতা, আমরা এই হিসাবে সবসময় তুলিয়া দেওয়ার চেষ্টা করি। আশরাফ মিয়া ভাই, বালা নি? বালা আছি ভাই। সুমন আহমদ ভাই, মিসিং বাংলাদেশ, thank you, দেশো আউকা। মোহাম্মদ কাহার, nice, thank you. Fazil Mia, হাই ভাই, কেমন আছেন? ভাই, বালা আছি। আপনারা লগে থাকউকা আর আজকের সিলেটর ও দৃশ্যটা উপভোগ করউকা। আমরা আপনারারে যে ভিডিও দিরাম, সিলেট নগরীর প্রাণকেন্দ্র জিন্দাবাজার, আপনারা জানইন সিলেট লন্ডন অইব। ইতিমধ্যে social media, Facebook, ইউটিউবো অনেকেউ সিলেটে লন্ডনর রূপ দিরা। আমরাও দেখিয়ার যে সিলেট অনেক সুন্দর অর, সিলেটর কাজ কাম অর, সিলেট অনেক বালা লাগের, অনেক সুন্দর লাগের। আমরার প্রবাসী ভাই বন্ধু অকল দেখিয়া তারা অনেক আনন্দিত অইন, দেশো আওয়ার আগ্রহ তারা প্রকাশ করইন। রাস্তাঘাট সুন্দর অইলে তারা বেশি বেশি আইবা। আমরা হুনিয়া অনেক খুশি। ইখানো আরো একটা বিষয় যেটা আমরা কইরাম যে লেখছি মানুষ আটাই কিলাইছইন। আপনারা দেখউকা, আগে জিন্দাবাজারর ভিডিও করলে বা জিন্দাবাজার বা চাইলে ইলা যে আটরা মানুষ, আটার মানুষ দেখা যাইতো না, খুব কম দেখা যাইতো, রিক্সাত দেখা যাইতো বেশিরভাগ। যদিও রিক্সা নাই সিলেট, তারপরেও দেখউকা, ট্রাফিক জাম যেটারে কয়, দুইও দিকেও কত জাম আছে, ও দেখউকা। তারপরেও যদি রিক্সা থাকে, তে কিতা অবস্থা অইব? আর রাস্তাঘাট, বাদল আহমেদ লেখছইন, ভাই, লাভ মাই সিলেট, কাতার থাকি, thank you. I love my Sylhet তো অবশ্যই কইবা। জুনাইদ খান, ধন্যবাদ এত সুন্দর উপস্থাপনার জন্য, thank you ভাই, চেষ্টা কররাম। FR BD Sylhet, thank you. France থাকি দেখরাম, thank you. আপনারা দেখউকা, আমরার ভিডিওটা শেয়ার করি সবে দেখার সুযোগ করি দেউকা। কত সুন্দর পরিষ্কার পরিচ্ছন্ন সিলেট এবং সিটি কর্পোরেশনের মেয়র সরকারর অর্থায়নে যেটা অর, এটা আসলে অতুলনীয়। এটা কেউ আসলে বিশ্বাসও করতা পারছইন না যে সিলেটর ই রূপ অত তাড়াতাড়ি আইব। দেখরা নি আপনারা? ওই যে এখন রিক্সা নাই, রিক্সাবিহীন সিলেটর প্রাণকেন্দ্র জিন্দাবাজার। আর রিক্সা চলাচলর লাগি অনেকে অনুরোধ জানাইছইন, স্মারকলিপি দিরা, বিভিন্নভাবে জানাইরা, সিলেট জিন্দাবাজার ব্যবসায়ী যারা আছইন তারা। কিন্তু আসলে প্রথমত যে কোনো বিষয়টা মানিয়ে নিতে মানুষের একটু কষ্ট হয়। ধীরে ধীরে এটা যদি ওরকম থাকে, তাইলে মানুষ অভ্যস্ত অই যিব, তখন মানিয়ে নিতে আর অসুবিধা অইতো নায়। খুবই সুন্দরভাবে আমরা আপনারারে উপস্থাপন করি আর আপনারা দেখরা যে সিলেটর মূল প্রাণকেন্দ্র জিন্দাবাজার পয়েন্টো আমরা এই মুহূর্তে আছি। আপনারা যদি শেয়ার করইন আর আপনারার মূল্যবান কমেন্ট, মতামত আমরার কমেন্ট বক্সো লেখইন, তে আমি আমির হোসেন সাগর খুবই খুশি অইমু। আমরা সিলেটর ইতিহাস, ঐতিহ্য, সৌন্দর্য, বিনোদন, খবরাখবর সহ সব ধরনের নিউজ আপনারারে দিয়া যাই। আমরা আজকে যে ভিডিও দিরাম, আপনারা দেখিয়া অনেকটা আনন্দিত অইবা। সিলেট বাংলা রান্নাঘর, ধন্যবাদ সিলেট বাংলা রান্নাঘর। অসাধারণ রান্না সিলেট বাংলা রান্নাঘরো দেওয়া হয়। আপনারা যারা আছইন আমরার চ্যানেলো, যারা আমরার মাত হুনরা, সিলেট বাংলা রান্নাঘর লেখিয়া সিলেটি এই চ্যানেলটা, রান্নার চ্যানেলটা আপনারা সাবস্ক্রাইব করবা। সিলেট বাংলা রান্নাঘর, আপনারা যদি বাংলায় লেখইন সিলেট বাংলা রান্নাঘর, তাইলে আইবো। খুবই সুন্দর সুন্দর রান্দা, যে রান্দা দেখিয়া আমিও আনন্দিত। এবং এটা আমরারও চ্যানেল, ইনশাআল্লাহ আপনারা এই চ্যানেলো দেখবা যে আপনারার মন মতো কিছু ভিডিও আছে, যেগুলা প্রবাসো থাকিয়া আপনারা পছন্দ করবা। প্রবাসী ভাই বন্ধু যারা আছইন, আপনারা খুবই এনজয় করবা এই দেশর রান্না দেখিয়া, সিলেটি রান্না দেখিয়া। এরপরে এফআর বিডি সিলেট, এখন দেখতে বালা লাগে এখন থাকি। Thank you. Javed আহমেদ লেখছইন, thanks, thank you ভাই। সিলেট কিলা লাগের কউক্কা, আর অনেকে দাবি কররা রিক্সা চালু অইতো, রিক্সা চালু অইতো না, বন্ধ থাকতো, আপনারা লেখউক্কা, আর সিলেট লন্ডন অইবো। এই দৃশ্য আমরা আপনারারে কইরাম যে ওই যে ওটা কাজ চলের, এই যে কাজগুলো কমপ্লিট অই গেলে, ওই যে কাজগুলো কমপ্লিট অই যিবো, রাস্তার কাজ, এই রাস্তাটা বন্ধ আছে, কাজ চলের করি। ফুললি কমপ্লিট হওয়ার পরে যখন এই যে বিদ্যুতের খুঁটা আছে, লাইটিং উইটিং ওকে অই যিবো, রাস্তার দুই পাশে যে এই যে রাস্তার যে আইল্যান্ড যেটা আছে, এইটার মাঝে যখন কাজ করিয়া সুন্দর করা অইবো, চৌহাট্টা এলাকার যেলা করা অইছে, তখন আপনারা বুঝতা পারবা যে সিলেট কত সুন্দর। তো আমরা সবসময় চাই এই যানজট মুক্ত সিলেট। আমরা সিলেটের পরিবেশ সুন্দর করতাম চাই। বর্তমানে যানজট মুক্ত অইছে, হকার মুক্ত অইছে, ফুটপাত মুক্ত অইছে। আপনারা জানেন, ফুটপাতর ব্যবসা যারা আছে, তারা মেয়রের উদ্যোগে বন্ধ অইছে। আশা করমু আপনারা যারা আছইন দেশ বিদেশো, সবে আপনারা আপনারার মতামত কমেন্ট বক্সো লেখবা। হুসাইন আহমদ লেখছইন, রিক্সা না থাকলে বালা। Thank you comment করার লাগি। আমরার গেছে এই কমেন্টগুলা করলে মাননীয় দায়িত্বশীল যারা আছইন, তারা অবশ্য দেখবা, তারাও, এবং যারা দাবি কররা যে রিক্সা চলতো, তারাও দেখবা, দেখিয়া বুঝতা পারবা যে মানুষ কিতা চায়। অউ দেখউক্কা, মানুষ এখন আটা শিখছে, মানুষে এখন আটিয়া ব্যবসা করের। ধীরে ধীরে মানুষ জিন্দাবাজার আইবো, মানুষ আটার অভ্যাস অই যাইবো। মানুষ যখন বাসা থাকি বারইবো, ঠিক তখনউ মানুষ বুঝিয়াউ বারইবো যে আমার বন্দর থাকি আটিয়া যাইতাম অইবো জিন্দাবাজার। এই আটা যে একটা অইলো গি যানজট মুক্ত, অন্যটা অইলো গি আপনার শারীরিকভাবে, শারীরিক দিক দিয়া অনেকটা লাভ অইবো, শরীরটা ভালা থাকবো, শরীরটার ব্যায়াম অইবো। আর আমরা প্রতিদিন কিছু জাগা আটলে আমরার গেছে ভালা লাগে। এর লাগি আমরা আজকে যে ভিডিও দিরাম, মূল প্রাণকেন্দ্র জিন্দাবাজার, অউ দেখউক্কা বন্দরর রাস্তা আমরা দেখাইরাম। একবারে শুধু সিএনজি ছাড়া, মোটর বাইক ছাড়া আর অন্য অন্য গাড়ি ছাড়া কুনু রিক্সা নাই। রিক্সা অইলে আপনে ইলা দেখতা পারলা না, ইলা অত ইজি থাকলো না। যানজট মুক্ত, হকার মুক্ত সিলেট দেখতে চাই। অবশ্য আপনারা তো দেখরা, এটা অব্যাহত থাকতো নি না থাকতো না, আপনারা কমেন্ট করবা। আফজাল হুসাইন ভাই, অসংখ্য ধন্যবাদ কমেন্ট করার লাগি। আফজাল হুসাইন ভাই, রিক্সা কিতা কমেন্ট করউক্কা, ক্লিয়ার করি করউক্কা। ধন্যবাদ জানাইরাম আপনারা সবরে, দেশ বিদেশো যে যেখানো আছইন, আপনারা সবরে ধন্যবাদ জানাইরাম আমরার লগে থাকার লাগি, আমরার ভিডিও শেয়ার করি সবরে দেখার লাগি। সিলেটের ইতিহাস, ঐতিহ্য, সৌন্দর্য, বিনোদন, খবরাখবর সহ সব ধরনের তথ্যভিত্তিক নিউজ নিয়েও আমরা সিলেটের ম্যাগাজিন ইউটিউব চ্যানেলে কাজ করি যাই। আশা করি আমরা সবসময় আপনারার লগে আছি, আপনারাও আমরার লগে থাকবা। সিলেটের ম্যাগাজিন টিম থাকি আমরা দিন রাত পরিশ্রম করিয়া আপনারার লাগি সুন্দর সুন্দর দৃশ্যগুলা উপস্থাপন করার চেষ্টা করিয়ার। অউ ধারাবাহিকতায় আজকেরও ভিডিও আমরা আপনারারে দিরাম প্রাণকেন্দ্র জিন্দাবাজার থাকি। লগে থাকউক্কা আর চ্যানেলটা সাবস্ক্রাইব করউক্কা। যারা আইছইন লাইক দেউক্কা, লাইক আমরা খুব কম পাইরাম। আমরা ভাইসাব অকলে মনে হয় খুব কিপটামি কররা আমার লগে। আমি তো আপনারারে উদার মন দিয়া দেই ভালোবাসা, আপনারাও আমারে উদার মন দিয়া ভালোবাসা দেউক্কা। আইয়া লাইভো আইলে একটা লাইক মারউক্কা, অউ একটা মারছইন আমারে ভাইসাবে, কে মারছইন জানলাম না। জায়েদ আহমেদ লেখছইন, "ভাই আপনার পাশে আছি।" Thank you ভাই জায়েদ ভাই, পাশে থাকার লাগি। কমেন্ট করউক্কা। মালয়েশিয়া থেকে দেখরাম, thank you. এন্দিক, রিক্সা না থাকলে সত্ত্বেও এত যানজট। হ্যাঁ, রিক্সা না থাকলে এই যে যানজটটা আছে, এটা ট্রাফিক যানজট, এটা এমনে কুনু যানজট না, ট্রাফিক যানজট। এটা ট্রাফিকে যখন ছাড়ি দিবা, তখন কিন্তু লাইনটা দ্রুত যাইবোগি, বেশি সময় আটকিতো নায় গাড়ি। অউ দেখউক্কা তিন সাইডে দি কিন্তু ট্রাফিক যানজট লাগাইল, জানা নি? অউ দেখউক্কা, অউ যে ছাড়া মাত্র দৌড়ো যাইবোগি গাড়িগুলা, কুনু বেড়াছেড়া নাই। অউ দেখউক্কা ছাড়ি দিছইন, একবারে ক্লিন অবস্থায় যারগি, জানা নি? আমরা একবারে জিন্দাবাজার পয়েন্টো আছি, জানা নি? পয়েন্টো বারুদখানা রাস্তা এবং অবায়দি অইলো জল্লারপাড় রোড। এই সাইডর রাস্তা দেখরা নি কত সুন্দর। কাজটা কমপ্লিট অই গেলে এত সুন্দর অইবো যে রাস্তার কাজ, ড্রেনর কাজ, আইল্যান্ডর কাজ, বিদ্যুতর খুঁটির কাজ, কত সুন্দর অইবো। সিলেট আমরার লন্ডন অইবো, ঠিক আছে না নি? হ্যাঁ, thank you আপনারার কমেন্টর লাগি। রিক্সা মুক্ত অবশ্যই আমরার দায়িত্বশীল যারা আছইন তারা দেখরা, এবং আমরার মেয়রে যেটা করছইন রিক্সা মুক্ত সিলেট, হকার মুক্ত সিলেট, এগুর লাগি আসলে দলমত নির্বিশেষে সবাই পছন্দ কররা এবং সবাই ধন্যবাদ দিরা। আরেকটা বিষয় অইলো গি, অউ যে মানুষ আটিয়া যাইরা, দেখরা নি, কত মানুষ আটরা। আগে কিন্তু ইলা আটতা না মানুষ, সব রিক্সাত থাকতা নাইলে গাড়িত থাকতা, অউ দেখউক্কা, দেখরা নি, লাইন বাইন্দা মানুষ আটরা। এটা শরীরর লাগি যে কত উপকার, এটা তো আপনারা বুঝতা পাররা, টেকাও বাঁচে। নাজুদ্দিন, ধন্যবাদ কমেন্টর লাগি। তো যাই হোক, প্রিয় দর্শক শ্রোতা, আমরা সিলেটর ম্যাগাজিন টিভি থাকি প্রায় 10 মিনিটর একটা ভিডিও দিলাম আজকে সিলেট শহরর। এই ভিডিওটা নিশ্চয়ই আপনারার গেছে ভালা লাগছে। আমরার সিলেটর মানুষ মোটামুটি আটা শিখরা। এবং আটা হিকিলাইছইন। আপনারা অউ দেখউক্কা, আমরা লাইনটা জুম করি দেখাই, আবার চাউক্কা। দেন আনি। আমরা অনেক ভাইসাব অকলে কইরা যে মার্কেটো মানুষ আইরা না, জিন্দাবাজার মার্কেটো রিক্সা না থাকার কারণে। রিক্সা না থাকার কারণে যারা বেশি জরুরি তারা সিএনজি লইয়া আইবা, আর যারা জরুরি না তারা আটিয়া আটিয়া আইবা। একদিকে শরীর চর্চা অইলো, ব্যায়াম অইলো, অন্যদিকে যানজট মুক্ত, সুন্দরভাবে এই সুন্দর পরিবেশ উপভোগ করলা, আইয়া মার্কেট করিয়া যাইতা কি পারলা। ওয়েলকাম সাগর ভাই, thank you ভাই। নাজুদ্দিন ভাই, সাজু আহমেদ, নাইস লেখছইন, thank you. A N দিক, সিটির ভিতরে হরন বন্ধ করা হোক। আর সিটির ভিতরে হরন, এই বিষয়টা আপনারা যদি যেহেতু মতামত আনছইন, কমেন্ট করউক্কা সবে যে গাড়ির যে হরনটা আছে, হরনটা বন্ধ করা যায় কি না, বা হরন বন্ধ করলে এটা কোনো নিয়ম আছে নি, ল আছে নি, এটা যদি থাকিয়া থাকে, তাইলে তো হয়তো অইতো পারে। মঞ্জুর কাদির, traffic signal, traffic signal তো অবশ্যই আছে, আপনারা দেখা ট্রাফিক আছে। তবে সিটি, জিন্দাবাজার রোডো যে ট্রাফিকরা আছইন, আগে যারা আছলা তারার খুব কষ্ট অইতো, এখন কিন্তু তেমন একটা কষ্ট টষ্ট অর না, দেখরা নি আপনারা? তারাও রিল্যাক্স মুডে তারা যে করতা পাররা, মানে দায়িত্ব পালন করতা পাররা। তো আপনারারে আবার জানাইয়া দেই, সিলেট চৌহাট্টা এবং কোর্ট পয়েন্ট পর্যন্ত, কোর্ট পয়েন্ট মধুবনর যে জিন্দাবাজার রোডর মুখ পর্যন্ত, ই রোডো রিক্সা চলাচল বন্ধ। শুধু রিক্সা নায়, এরপরে পিক আপ গাড়ি যেটা আছে বা ঠেলা গাড়ি, মালর ঠেলা গাড়ি, পিক আপ গাড়ি, এগুলা ঢুকতে পারতো নায়। প্লেস T4, nice place. আসসালামু আলাইকুম। Good for, thank you ভাই কমেন্ট করার লাগি। মানে star UK, thank you. UK থাকি দেখার লাগি। ও দেখরা নি কিলা লাগের, খুব আপনারা প্রবাসী যারা আছইন তারা আপনারা যদি ভালা করি কমেন্ট করইন, তে আমরা দেশর মানুষ খুশি অইমু। শেয়ার করউক্কা। ও দেখউক্কা, এখন ট্রাফিক জ্যাম নাই, এলে কিলা লাগের রাস্তা দেখরা নি? হামিদা আহমেদ, আসসালামু আলাইকুম। কামাল হুসাইন, very nice, thank you. আমি কাতার থাকি দেখছি, ফখরুদ্দিন ভাই, thank you. Sylhet, Saju আহমেদ লাইক দিছইন। ধন্যবাদ ভাইসাব অকল, আপনারা করলে আমরা এবার বিদায় নিই কিনা কিনা, আপনারা শেয়ার করউক্কা, সব দেখার সুযোগ করি দেউক্কা। আপনারা মূল্যবান কমেন্টর লাগি আমরা আপনারার গেছে কৃতজ্ঞ। আপনারা যারা সিলেটর magazine YouTube channel এখনো সাবস্ক্রাইব করছইন না, আপনারা দয়া করি সাবস্ক্রাইব করবা। অনেক বন্ধু বান্ধব আছইন, ভিডিও দেখরা, করমু করমু কইয়া ভুলি গেছইন, আমার অউ কথা হুনিয়া লগে লগে করউক্কা। আপনারার ভালোবাসা আমরারে উজাড় করি দেউক্কা, আমরাও আপনারারে আমরার ভালোবাসা সর্বোচ্চ উজাড় করার চেষ্টা করিয়ার। আপনারা জানইন সিলেটর ম্যাগাজিন ইউটিউব চ্যানেলো সব ধরনর ভিডিও দেই, সিলেটের ইতিহাস, ঐতিহ্য, গ্রাম, গঞ্জ, আনাচে কানাচে, নিউজ সহ সব ধরনর ভিডিও, বিশেষ করি অসহায় পরিবার, আমাদের প্রিয় অতিথি, প্রতিভার খোঁজে অনুষ্ঠান, এই যে অনুষ্ঠানগুলো আমরা করি, আপনারা খুব পছন্দ করইন। ইনশাআল্লাহ আপনারার সহযোগিতায় আমরা আরও আগুয়াইমু, আরও মানুষর কল্যাণে কাজ করমু, আপনারারে দেখানির লাগি কাজ করমু। আপনারা সবে আমরার চ্যানেলটা সাবস্ক্রাইব করউক্কা, বন্ধু বান্ধব কাছে লিংক পাঠাইয়া দেউক্কা, তারারে কউক্কা সাবস্ক্রাইব করার লাগি। আমি আমির হোসেন সাগর সব সময় আপনারার লগে আছি। আপনারার ভালোবাসার দোয়া লইয়া আমরা চ্যানেলটা আরও বড় করতাম, আরও আগুয়াইতাম, আরও সুন্দর সুন্দর প্রোগ্রাম দিতাম। সেই প্রত্যাশা, সেই দাবি আপনারার গেছে রাখিয়ার। ধন্যবাদ আপনারা করলে। নাজুদ্দিন, thank you. সাগর ভাই, ধন্যবাদ ভাই। ফখরুদ্দিন ভাইকেও ধন্যবাদ। নাজমা বেগম, সব সময় থাকবো নি? হ্যাঁ, সব সময় থাকবা ইনশাল্লাহ। আর চ্যানেলটা সাবস্ক্রাইব করউক্কা, বেল আইকনো টিপা দিয়া রাখউক্কা, অন্যান্য ভিডিওগুলো উপভোগ করউক্কা। আর আমরার যে আরও কিছু চ্যানেল আছে, যে সিলেটি রান্নাঘর, তারপরে MS all video cooking, এই যে এই চ্যানেলগুলো আপনারা অবশ্যই অবশ্যই সাবস্ক্রাইব করবা রান্না দেখার লাগি। আমরা যেহেতু সিলেটর সব বিষয়ে আমরা আপনারার লগে শেয়ার করি, এর লাগি আমরা সিলেটি রান্নার চ্যানেল করছি, যাতে সিলেটি রান্না আমরা লন্ডন প্রবাসী ভাই বন্ধুরা গ্রাম অঞ্চলর রান্না, সিলেটি রান্না এগুলা এখন আমরা MS all video cooking যেটা আছে, এটাতে আমরা একটু নর্মালি রান্না দেওয়ার চেষ্টা করি সব সময়। আর সিলেটি রান্না যেটা আছে, সিলেটি যে রান্না, সিলেটর সাতকরা, সিলেটর বিভিন্ন আইটেমগুলা, যেমন কচু শাক এবং সিলেটি চাইনিজ রান্না, সবগুলাউ আমরা কিন্তু দেওয়ার চেষ্টা করি। আমরা আশা করমু, আমরার চ্যানেলো লিংক দেওয়া আছে এই চ্যানেলগুলার। আপনারা এই চ্যানেলগুলা, MS all video cooking, এটা সার্চ করলে পাইবা আপনারা। এরপরে সিলেটি রান্নাঘর, আমরার চ্যানেলো লিংক দেওয়া আছে, আপনারা ঢুকিয়া দেখবা, দেখিয়া সাবস্ক্রাইব করবা। ধন্যবাদ আপনারা সকলরে। মারজান আহমেদ, এটা কোন জাগা ভাই? এটা জিন্দাবাজার, সিলেট জিন্দাবাজার, সিলেট নগরীর মূল প্রাণকেন্দ্র জিন্দাবাজার, যেখানো রিক্সা চলের না, ভ্যান গাড়ি চলের না, ঠেলা গাড়ি চলের না, লেগুনা চলের না, জানি। তারপরও সিএনজি অনেকটা যানজট লাগাই দেয়, আপনারাও দেখউক্কা। যানজট না, ট্রাফিক সিগন্যাল লাগে, প্রচুর গাড়ি বা চলে, তবে এগুলা বেশি সময় থাকে না। আর রিক্সা না থাকার কারণে আমরার মানুষ অনেকটা আটরা, আটা ইচ্ছে দেখউক্কা, সবে আটরা। এটা স্বাস্থ্যর লাগি বালা। আর কত পরিষ্কার লাগে এই রাস্তাটা, কত সুন্দর লাগে দেখউক্কা। আমার গেছে, আমি ব্যক্তিগতভাবে কইরাম সুন্দর লাগে, আপনারার যদি সুন্দর লাগে দয়া করিয়া এই ভিডিওটা আমরার সবর গেছে শেয়ার করি পাঠাইয়া দিবা। আর আপনারা মূল্যবান কমেন্ট লেখবা, যাতে এই কমেন্টে আমরার এই সিলেট শহরটা ওভাবে থাকে, আরও সুন্দর হয় এবং পরিষ্কার পরিচ্ছন্ন থাকে, যানজট মুক্ত থাকে, হকার মুক্ত থাকে এবং রাস্তা ধুলাবালি মুক্ত থাকে। আশা করি ধুলাবালিও থাকতো না আরও কিছুদিন পরে। আপনারা জানেন, স্মার্ট সিটি হিসাবে সিলেট ঘোষণা করা হয়েছে। Mayor smart city, digital city করছিলা বাংলাদেশর মাঝে প্রথম, এখন করছইন স্মার্ট সিটি হিসাবে সিলেট ঘোষণা করছইন, তাইন সিলেট স্মার্ট সিটি বানাইতা। আমরা বিদায় নিরাম গি। আপনারা সকলরে ধন্যবাদ জানাইরাম, সব ভালা থাকবা, সুস্থ থাকবা, নিরাপদে থাকবা, নিরাপদ রাখবা, অন্যায়কারীরে ঘৃণা করবা আর অন্যায়র প্রতিবাদ করবা, আর সবসময় সিলেটর ম্যাগাজিন টিভির লগে থাকবা, ন্যায়র সাথে থাকবা। ধন্যবাদ আপনারা সকলরে। আমি আমির হোসেন সাগর, আবারও দেখা অইব, কথা অইব, আল্লাহ হাফেজ।